오늘은 유니크하면서 러블리한 데일리룩 추천. 상의는 쎄쎄쎄 제품. 꾸안꾸 그 자체인 귀여운 후디예요. 하의도 쎄쎄쎄. 너무 마음에 들어요. 독특한 레이스업 포인트에 셔링과 커팅 디테일까지. 부츠는 배드블루. 유니크하고 귀여워요. 별 모양 스티치 덕분에 힙하게 포인트를 줄 수 있어요. 여유로운 착화감 굿. 근데 아직 저녁에는 춥거든요. 이 bomber 자켓 입을게요. 적당한 기장감과 품으로 완벽해요. 오늘의 데일리룩 완성!